আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতু। Welcome to Sylhet to London. আশা করি দেশ বিদেশে ভাই বইনাইন অকল যে যেখান থাকি অখন আমরার লগে দেখরা আর দেখবায় ভিডিওটা, আশা করি সব ভালা আছইন। আজকে আপনারারে একটা ব্যতিক্রমী জিনিস দেখাইমু ইনশাআল্লাহ। যারা দেশো আছইন, তারা দেখবা। আর আমরার উদ্দেশ্য অইলো গিয়া আজকে এই জিনিসটা দেখানির, যেন আমরার মৌলভীবাজারি যারা আছইন স্পেশালি, তারা দেখতা যেন আমরা প্রবাসো থাকিয়াও আমরা মৌলভীবাজারি অকলে, ভাইয়াইন অকলে, চাচা অকলে, যে মৌলভীবাজারি অকলরে চিন্তা কররা, এলাকার লাগি ভালা একটা কিচ্ছু করার লাগিয়া চিন্তা কররা। সো আজকে অউ চিন্তা নিয়া একটা নতুন একটা চ্যারিটি হিসাবে সংগঠন একটা করর, যেটা অইলো গি ইউনিটি অফ মৌলভীবাজার। লন্ডন আইয়াও যেন আমরা দেশর কথা চিন্তা কররাম, আর ছাড়া আমরা নিজর এলাকার মাঝে একটা কিছু করতাম। সো আপনারা যেন ইটা ভালা লাগে, আপনারা যদি মনে করইন ইটা জিনিস ঠিক আছে, আপনারা কমেন্টর মাধ্যমে জানাইবা ইনশাআল্লাহ। সো আমি ফার্স্টে জানতাম চাইমু আজকে ইউনিটি অফ মৌলভীবাজার সম্পর্কে। ব্রিটেনো বসবাসরত আমরা কয়েকজন একমনা মানুষ, আমরা একখানো অইয়া মৌলভীবাজার, একটা পরিচ্ছন্ন মৌলভীবাজার উপহার দেওয়ার লাগি এবং মৌলভীবাজারে আর্ত মানবতার সেবার লাগি আমরা সব একমনা মানুষ আইজ জড়িত অইছি এবং আমরা এই ইউনিটি অফ মৌলভীবাজার নামে একটা হোয়াটসঅ্যাপ গ্রুপ আজকে আমরা ক্রিয়েট করলাম এবং এই গ্রুপর আজকে আমরা আত্মপ্রকাশ করলাম। আজকের এই আত্মপ্রকাশ অনুষ্ঠানো আমরার প্রধান অতিথি হিসাবে উপস্থিত আছইন আমরার ব্রিটেনর কমিউনিটি ব্যক্তিত্ব জনাব আহাদ চৌধুরী ভাই, আরও বিশেষ অতিথি হিসাবে উপস্থিত আছইন কাউন্সিলর মুজিবুর রহমান জসিম, আরও উপস্থিত আমরার বিভিন্ন কমিউনিটি লিডার অকল ইখানো আমরা উপস্থিত আছইন। তাই আমরা সর্বসম্মতিক্রমে আজকে অনুরোধ করমু ব্রিটেনর পরিচিত ব্যক্তি এবং কমিউনিটি লিডার জনাব আহাদ চৌধুরী ভাইরে আজকে আমরার এই ইউনিটি অফ মৌলভীবাজারের আত্মপ্রকাশের শুভ সূচনা করতা। আমি অনুরোধ করমু তাইন আজকে আমরার এইটাত শুভ সূচনা করার লাগি সবিনয় অনুরোধ জানাইলাম। আসসালামু আলাইকুম। আমি অত্যন্ত উৎসাহিত এবং আনন্দিত যে আপনাদের বিপুল সংখ্যক প্রতিভা এবং কর্মস্পৃহা নিয়ে আপনারা আজকে সমবেত হয়েছেন। আপনাদের উদ্দেশ্য যে আপনারা ঐক্যবদ্ধভাবে প্রবাসে মৌলভীবাজার এবং মৌলভীবাজার এবং বহির্বিশ্বের সকলের মধ্যে সমন্বয় সাধন করে যোগাযোগের মাধ্যমে একটি হোয়াটসঅ্যাপ গ্রুপের মাধ্যমে আপনারা উন্নয়নমূলক এবং সেবামূলক কাজ করে যাবেন। আমি ধন্যবাদ জানাই আপনাদের সকলকে এই শুভ চিন্তার জন্য, এই শুভ মনোবাসনা, যার উদ্দেশ্য হচ্ছে আপনারা মৌলভীবাজারের উন্নয়ন করবেন, সেবামূলক কাজ করবেন, চ্যারিটিমূলক কাজ করবেন। তো কমিউনিটি অফ মৌলভীবাজারের আজকের উদ্যোগে, আজকের হোয়াটসঅ্যাপ গ্রুপের উদ্বোধক হিসাবে আপনারা আমাদেরকে দাওয়াত দিয়েছেন, আমরা কৃতজ্ঞতা জানাচ্ছি আমাদের তরুণ ভাইদের কাছে, সম্ভাবনাময় ভাইদের কাছে, যারা নিঃস্বার্থভাবে কাজ করে যাওয়ার জন্য দৃঢ় প্রত্যয় ঘোষণা করেছেন। Unity of Moulvibazar WhatsApp গ্রুপের যে আজকে আনুষ্ঠানিকভাবে ঘোষণা করার আগে আমি আপনাদের সকলকে ধন্যবাদ জানাই এবং আমার বিশ্বাস আল্লাহর রহমতে সৈয়দ শাহ মোস্তফা সাহেবের পুণ্য বিজড়িত মৌলভীবাজারে আমরা আগামীতে জনগণের স্বার্থে, মৌলভীবাজারবাসীর স্বার্থে, মৌলভীবাজারের ন্যায্যসঙ্গত সকল দাবির আদায়ের জন্য আন্দোলনের মাধ্যমে দৃঢ় প্রত্যয় ঘোষণা করছি এবং আমরা আপনাদের পক্ষ থেকে ইউনিটি অফ মৌলভীবাজারের হোয়াটসঅ্যাপ গ্রুপের আজকে শুভ উদ্বোধন ঘোষণা করলাম। আপনারা অনেকে জানইন, আমরা মৌলভীবাজারর মাঝে অনেক হোয়াটসঅ্যাপ গ্রুপ আছে, অনেক চ্যারিটি গ্রুপ আছে। এর বাদে আপনারা কোয়েশ্চন করতা পারইন, আরেকটা কেনে ইউনিটি অফ মৌলভীবাজার? ইটার মাঝে আমরা অউ জিনিসটা থাকবো, ইখানো কুনু পলিটিক্সর কুনু জো থাকতো নায়। আপনে হয় আওয়ামী লীগ করউক্কা, বিএনপি করউক্কা, জামাত ইসলাম করউক্কা, আর নাইলে অইন্য পার্টি করউক্কা, ডাজন্ট ম্যাটার। ইটা অইলো গি আপনারা মেইন অইলো গি স্লোগান অইলো গি আমরা মৌলভীবাজারি। অটা তো নায়নি কথা? আমরা সব মৌলভীবাজারি অকলে লইয়া আমরা মৌলভীবাজারর মাঝে কিচ্ছু করতাম নি পারি, অটা অইলো গি আমরার মেইন উদ্দেশ্য। সো অটার ব্যাপারে আমি অন্যান্য আমার ভাই তারারে, চাচা তারারে কইমু একটু আলাপ করতা। আমি আবারও সবাইরে ধন্যবাদ জানাই। আমরা যাতে আগামীতে মৌলভীবাজারবাসীর লাগিয়া বা মৌলভীবাজার শহরর লাগিয়া আমরা পরিচ্ছন্ন একটা শহর গড়িয়া তুলতাম পারি, এই প্রত্যাশায় আমরা এই গ্রুপটা ঝামেলা মুক্ত গ্রুপটা থাকতো। আর গরিব গুরবার কল্যাণে আগুয়াই আইতা মৌলভীবাজারের দুস্থ সেবা মানুষ যেরা আছে, দরিদ্র মানুষ আছে, তারার কল্যাণে কাজ করিয়া যাইতা। এটাই আমার প্রত্যাশা থাকবো। আমরা আইজ ইকানো আমরার শ্রদ্ধেয় ময়-মুরব্বিরে লইয়া আমরা বইছি Unity of Moulvibazar World Wide WhatsApp group আত্মপ্রকাশও। আমরা এই গ্রুপর উদ্দেশ্য অইলো আমরা মৌলভীবাজারবাসীরে লইয়া একত্রিত অইয়া মৌলভীবাজার বিভিন্ন উন্নয়নমূলক কাজে অংশগ্রহণ করা, এর বাদে সাথে সাথে মৌলভীবাজার দরিদ্র মানুষরে আমরা আত্মমানবতার সেবায় কাজ করা। তাই আশা করি আমরা যেরা আছইন, আর অনেক আছলা, অনেক বিভিন্ন কারণে অনেক দূর থাকি আইছইন, তারা গেছইন গি, তারা সবরও মতামতর ভিত্তিতে আমরা এই গ্রুপর আত্মপ্রকাশ। ইনশাআল্লাহ আপনারা সবরে লইয়া আমরা সামনেদি এই গ্রুপরে কিভাবে আরও সুন্দরভাবে পরিচালনা করা যায়, এদিকে আপনারা সবর মতামতর ভিত্তিতে আমরা পরিচালনা করমু। সবার সহযোগিতা চাইমু, আর আমরা চেষ্টা নেরাম গরিব দুঃখীদের পাশে থাকার লাগি। আল্লাহ মহান রাব্বুল ইজ্জতের শুকর জানাইয়ার যে আল্লাহ আমরারে তৌফিক দিছইন সকল একখান অইতাম দেশর মাটির টানে, মৌলভীবাজারর মাটির টানে, সবাই যে আমরা দেশর এলাকাবাসীর লাগি কিছু করতাম পারি এর লাগি। আর যেরা যেরা ইটা চিন্তা ভাবনা করছইন যে বা যারা, তারারও ধন্যবাদ জানাই। আর যাতে আমরা সবাই এক মনের মানুষ, সবাই একখান অইছি, একত্রিত অইছি, যাতে সবাই আগেও এরকম মিলিয়া কাজ করতাম পারি। ওটাও আর মুরব্বী অকলে তো অকলে কিলা কিতা না করতা কইয়াও যাইরা, তাই আমি আপনার এই সংগঠনর সাথে জড়িত অইতাম পারি, মানে নিজরে ধন্য মনে করি, আল্লাহর শুকর জানাই। সো, অনেকে লাইভও আমারে গেলেও জিকাইন, "ভাই, আপনার বাড়ি কুনানো?" তা আজকে জানতা পারছইন, আমি নিজে আছইন মৌলভীবাজারি, আর আমি ইটার মাঝে অংশগ্রহণ করিয়া নিজরে খুশি লাগের। আর অনেকে আপনার মৌলভীবাজারি অকলে অনেকে জানইন, আমরা অনেক গ্রুপ আছে, অনেক সংগঠন আছে মৌলভীবাজারি অকলর, which is good, আলহামদুলিল্লাহ। আমরা কেউরে ডিনাই করি না, সবে বালা কাম কররা। যত বেশি গ্রুপ অইবো, যত সংগঠন বেশি অইবো, আমরা এলাকার কাম অইবো। End of the day আমি নিজেও মনে করি 10টা গ্রুপর মাঝে আছি। 10টা গ্রুপো যদি আমি 10 টেকা করি দেই, প্রায় দেখা যাইবো 100 টেকা অইবো, but end of the day যাইবো কুনানো? এই মৌলভীবাজারো যাইবো। সো আমি ইটার মাঝে একটা কোয়েশ্চন করমু আমার নেক্সট শামীম চৌধুরী, আমার চাচা, তান গেছে। আরও তো সংগঠন আছে, আপনারা মানে ইউনিটি অফ মৌলভীবাজার, ইগুর মাঝে স্পেশাল কিতা থাকবো একটু কইবানি ইনশাআল্লাহ। আমরার মেইন উদ্দেশ্য অইলো গিয়া আমরা মৌলভীবাজারর উন্নয়ন, মাদক মুক্ত, শান্তিপূর্ণ মৌলভীবাজার এবং আমরার এই ইউনিটি অফ মৌলভীবাজারে যে আমরার হতদরিদ্র মানুষ আছইন, তারারে যতটুকু পারি আমরা ইউনিটি অফ মৌলভীবাজার দে, মৌলভীবাজার থাকিয়া তারারে আমরা সাহায্য করার চেষ্টা করমু। আমরা আজকে আমরার যে এই মিটিংও আমরার সবার সম্মতিতে সিদ্ধান্ত অইছে, আমরা ইউনিটি অফ মৌলভীবাজারে কাজ করব একমাত্র মৌলভীবাজারর লাগি এবং মৌলভীবাজাররে যে একটা সুন্দর শহর যেন আমরা উপহার দিতাম পারি। মৌলভীবাজারো যেরা হতদরিদ্র মানুষ আছে, তারারে যেন আমরা সাহায্য করতাম পারি। যদি আমরার ইউনিটি অফ মৌলভীবাজারর যেরা আমরা সদস্য আছি, কোনো স্টুডেন্ট অকলতর আর্থিক সহযোগিতা লাগে, ইনশাল্লাহ আমরা ইউনিটি অফ মৌলভীবাজার থাকি করিয়া যাইমু। আমরা কমপ্লিটলি একটা ডিফারেন্ট প্ল্যাটফর্ম, ইটা লাইক আমরা চ্যারিটির মতো। আমরা অনেক মেম্বার যেরা আছইন, আমরা অ্যাড করমু, তারারে জিকাইয়াও অ্যাড করমু। আমরা অনেক হোয়াটসঅ্যাপ গ্রুপও আছে, আমরা মানুষরে না জিকাইয়া ঢুকাই দেই, পরবর্তীতে এরা লেফট আউট অই যায়। আমরা ইটা করতাম নায়। মৌলভীবাজারর হতদরিদ্র মানুষ যেরা আছে, এরার লাগি কাজ করতাম, বালা বালা জিনিসর লাগি আমরা কাজ করমু ইনশাল্লাহ। আমরা যেলাখান ইউনিটি অফ মৌলভীবাজারও আমরা যেলাখান অ্যাড অইছি, আমরা যেরা মেম্বার অকল আনমু, ইনশাল্লাহ আমরার লাখানো মন মানসিকতা যেরা আছে, আল্লাহর কাম করার লাগি যেরা আগুয়াই আইবো, ইনশাল্লাহ আমরা ইউনিটি অফ মৌলভীবাজারও অউলাখান মানুষও আমরা ঢুকাইমু। আর আমরার কিছু ইউনিটি অফ মৌলভীবাজারর মেম্বার রইছইন, যেমন আমরার আমেরিকাত আছইন, আমরার আশরাফ ভাই আছইন, আমরার মিডল ইস্টো আছইন গিয়া, আমরার কাতার ফারুক ভাই, তারারও আমরার লগে আছইন ইউনিটি অফ মৌলভীবাজারও। আর ইনশাল্লাহ পরবর্তীতে আপনারা জানতা পারবা, দেশ থাকি আমরা যারারেও আনমু, যেরা এই ইউনিটি অফ মৌলভীবাজারর লাগি কাজ করতা পারবা এবং যেরার মৌলভীবাজারর গণ্যমান্য ব্যক্তি যেরা আছইন, সুশীল সমাজর যেরা ব্যক্তিত্ব যেরা আছইন, ইনশাল্লাহ আমরা চেষ্টা করমু আমরা ইউনিটি অফ মৌলভীবাজারও আনার লাগি। এবং আমরার ইউনিটি অফ মৌলভীবাজার থাকিয়া ইনশাল্লাহ যতটুকু করার আমরা হতদরিদ্র মানুষর পাশে থাকমু ইনশাল্লাহ। যে আমরার লগে এখন একটু মাতো শরিক অইরা, আপনারা অনেকে জানইন, মৌলভীবাজারি যেরা আছইন সবে চিনরা, আমরার মুকিস ভাই, মুকিস মনসুর ভাই, তো তাইন আইতা পারছইন না, তখন আমি হুনতাম পারছি অ্যাপোলজি আছে, বা তাইন যেন আমরার লাইভ ইটা দেখার বাদে এখন স্যার আমরা মৌলভীবাজারি সকলর লগে একটু আপনার লগে আলাপ করতা। সো আমি মুকিস মনসুর ভাইরে কইমু একটু মাতবা ইনশাল্লাহ। আসসালামু আলাইকুম মুকিস মনসুর ভাই। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ। আপনে লাইভ আছইন, এখন মাতুক্কা ইনশাআল্লাহ। হয়, আপনারা সবরে সালাম, শুভেচ্ছা এবং অভিনন্দন। আর ধন্যবাদ জানাই, আমরার আব্দুল আহাদ চৌধুরী ভাই উদ্বোধন করছইন ইউনিটি অফ মৌলভীবাজার। আমরা চাই দীর্ঘদিন ধরি মৌলভীবাজারবাসীর দীর্ঘদিনের একটা, আমরার একটা প্রচেষ্টা যে মৌলভীবাজারই একটি ঐক্যবদ্ধ প্ল্যাটফর্ম হওয়ার দরকার। আব্দুল আহাদ চৌধুরী ভাইর উদ্বোধনের মাধ্যমে আজকে ইউনিটি অফ মৌলভীবাজার যে আত্মপ্রকাশ করছে এবং এক ঝাঁক তরুণ ইয়াং ট্যালেন্ট আমার ভাই যারা এই উদ্যোগ নিছইন, সবরে অভিনন্দন, শুভেচ্ছা জানাই। এবং কাউন্সিলর মুজিবুর রহমান জসিম ইনো আছইন, আমরার মুরব্বী সালামত ভাই, ফারুক ভাই সহ আমরার ইয়াং ভাই যারা আছইন, সবরে অভিনন্দন, শুভেচ্ছা জানাই, শুভ কামনা রইল। এবং আশা করি মৌলভীবাজার জেলার উন্নয়নে ইউনিটি অফ মৌলভীবাজার সবরে লইয়া ইউনাইটেডলি একটি শক্তিশালী হোয়াটসঅ্যাপ গ্রুপ এবং শক্তিশালী একটা প্ল্যাটফর্ম এবং ভবিষ্যতে একটি চ্যারিটি অর্গানাইজেশন হিসাবে আত্মপ্রকাশ করব। সিলেট টু লন্ডন পেজর সম্মানিত যারা আজকে কলা কৌশলী আছইন, সবরে ধন্যবাদ জানাই। ইউনিটি অফ মৌলভীবাজার, আমরা চাইরাম একটা ভিন্নধর্মী একটা হোয়াটসঅ্যাপ গ্রুপ তৈরি করাম, যাতে একটা হোয়াটসঅ্যাপ গ্রুপ থাকি আমরা আগামীতে এটা একটা সাংগঠনিক রূপ ধারণ করমু। এবং আমরা এখানো প্রায় 25 থাকি 30 জন মানুষ, আমরা এক মনা মানুষ, আমরা এক অইছি মৌলভীবাজারর যারা প্রবাসী আছি। শুধু ইংল্যান্ডও নায়, আজকে ইংল্যান্ডও আমরা বইছি, আমরার লগে অলরেডি যুক্ত আছইন আমেরিকা, বাংলাদেশ এবং মিডল ইস্টর সব। আমরা মৌলভীবাজারর অজস্র হোয়াটসঅ্যাপ গ্রুপ আছে এবং সবই চ্যারিটি করইন। আমরা চাইরাম অউ ধরনর চ্যারিটি করতাম যে একটা নিডি মানুষ যার আসলেই খুব বেশি প্রয়োজন, যার প্রয়োজনটা আমরা চাইমু সবে মিলিয়া সমাধান করতাম, যাতে একদিন দেওয়ার বাদে আরক দিন আত না পাততো, তার সব অউ জিনিসটা করতাম চাইরাম। রমজান মাসো আইলে আমরা খালি রমজান মাসো কিছু দিয়া আমরা ফটো সেশন করি, ইটা আমরা করতাম চাইয়ার না। আমরা চাই একটা মানুষ, অমনও মানুষ আছে যারা আত পাততো চায় না, শরমাইয়া আত পাতে না, কিন্তু তার খুব দরকার। আমরা জানরাম, কিন্তু আমরা কররাম না। আমরা অউ ধরনর মানুষ তুকাই তুকাইয়া ইউনিটি অফ মৌলভীবাজার থাকি আমরা বাইর করমু, বাইর করিয়া তারারে সাহায্য করমু। এবং আমরা এই সাহায্যটা করমু যাতে তার চাহিদা পূরণ অয়, যাতে আরকবার গিয়া আত না পাততো পারে। আমরা থুড়া দিয়া, খুদ দিয়া তার ভুক নষ্ট করতাম চাই না। এই অইলো আমরার মেইন জিনিস। সেকেন্ড থিংস অইলো, আমরা মৌলভীবাজার একটা সারা বাংলাদেশর 64টা জেলার মাঝে সবচেয়ে সুন্দর একটা জেলা অইলো মৌলভীবাজার। এই সুন্দর জেলারে আমরা আরো সুন্দর করতাম চাই। ওয়ার্ল্ডর যে যে জাগাত আছইন, মৌলভীবাজারি থাকউক্কা, সিলেটি যে জাগাত আছইন, আপনারা আপনার লোকাল এলাকার মাঝে সুন্দর করার লাগিয়া, বালা জিনিস করার লাগিয়া আগুয়াইয়া আউক্কা। সিলেট টু লন্ডনর একমাত্র উদ্দেশ্য অইলো গিয়া আপনারারে আইজকে লাইভ ই জিনিসটা দেখানির লাগিয়া, যেনে আইজকে যুদি মৌলভীবাজারি অকলে যুদি তারার এলাকা সুন্দর করবার লাগিয়া একবারে ইউনিটি করতা পারইন, ইউনিট অইতা পারইন, তে আপনারা কেনে আপনারার এলাকাত অইতা পারতা নায়? অবশ্যই পারবা। আমরা আসলে মেইনলি ইটা যারাই করছি, আমরার পয়লা উদ্দেশ্য আছিল যারা আমরা ক্লিন মাইন্ড এবং যারা একমতর মানুষ, আমরার দরকার নাই 200 250 মানুষর, আমরা 50 জন থাকি, 10 জন থাকি, 20 জন থাকি, আমরা একমতর এবং যাতে আমরা ইউনিটিভাবে এবং উন্নয়নভাবে সুন্দরভাবে স্বচ্ছভাবে কাজ করতাম পারি, এটাই আমরার মেইন উদ্দেশ্য। তাই ইউনিটি অফ মৌলভীবাজার, আপনারা আমরারে সহযোগিতা করবা, আপনারার গেছে আমরা আইমু, আপনারা দেখবা, আমরার কার্যকলাপ দেখবা আপনারা, আমরা কিভাবে চলি, এবং আপনার সহযোগিতা অবশ্যই দরকার আছে, এবং আমরা আপনারার সহযোগিতা দরকার সবসময় চাইমু। আমার একটা ওয়ার্ড আপনার ভালা লাগছে, যেনে কইছইন, 200 250 মানুষ আমরা ইম্পর্টেন্ট, ইম্পর্টেন্ট অইলো গি যেরা ক্লিন মনর মানুষ। দেখউক্কা, মোহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম একটা হাদিস কইছইন, আপনে যে কাম করইন, ইভেন স্মল কাম যুদি করইন, আপনার সহি নিয়ত থাকে, ইটাও আপনে রেওয়ার্ড পাইতে পাইতে বিগ পাইবা। আর আপনে যুদি বিগ এক কাম করইন, মিলিয়ন পাউন্ড, লাখ লাখ টেকা আপনে দিলাইন, আর আপনার ইন্টেনশন যুদি ব্যাড থাকে, মানষে দেখতো, মানষে বড় কইতো, দেখাইতাম করিয়া, ইতে কিচ্ছু অইতো নায়। যারা এই ইউনিটি অফ মৌলভীবাজার করার যারা উদ্যোগ নিছইন এবং আমিও অখন জড়িত অইছি ইটার মাঝে, আমি তারারে, আমি আর কেউর নাম নিরাম না, আসলে নাম নিলে একজনর বা আরজনর কেউ হয়তো মিস করবো নামটা। তা আমি যারা উদ্যোগ নিছইন সবরে আমি আবারও আমার পক্ষ থাকি আন্তরিক মোবারকবাদ জানাইরাম। এবং ইনশাল্লাহ আমরা ইখানো আসলে আরো ভাইয়াইন্তে আলাপ করি গেছইন, আমরা আসলে মানুষ আছলা প্রায় 31 জনর মতন আছলা, 25 থেকে 30 জন, আরো অনেকজন গেছইন গিয়া, অনেক মিটিং আছিল, তারা গেছইন গিয়া, তারা আবার আমরার লগে শরিক অইবা। আর আমরার সিলেট টু লন্ডনর পেজর তারাও আইতে একটু দেরি অইছে, এর লাগিয়া সবরে মানে এড করা গেছে না। এনিওয়ে, ইনশাল্লাহ তারাও আই আমরার লগে শরিক অইবা। তো আমরা যারাও আপনারা দেখরা, আপনারা দোয়া করবা আমরার এই ইউনিটি অফ মৌলভীবাজার হোয়াটসঅ্যাপ গ্রুপর লাগি, যাতে করিয়া আমরা আর্ত মানবতার সেবায় এবং মৌলভীবাজারর যত উন্নয়নর কাজে, ভালো কাজে, গরিব দুঃখীর মানুষর সহযোগিতার কাজে যাতে আমরা অংশগ্রহণ করতাম পারি এবং আমরার কাজগুলা যাতে, আমার ভাই একটু আগে আলাপ করিয়া গেছইন, আমরার কাজগুলা অইতো যাতে আল্লাহরে খুশি করা। লন্ডন মৌলভীবাজারর অনেক জ্ঞানীগুণী আছইন, অনেক ব্যক্তিত্ব আছইন এবং মৌলভীবাজারর যারা নেতৃবৃন্দ আছইন, তারার সমন্বয়ে আমরা যাতে মৌলভীবাজাররে আগুয়াই, মৌলভীবাজার যাতে শান্তিপূর্ণ হয়। সর্বশেষ আর একটি জিনিস বলতে হয় যে মৌলভীবাজার আমাদের জনম মাটি, আমরা সবাই মাটির জন্য কাঁদি, মা মাটির, আমাদের এই শিল্প, আমাদের গায়ে মাটির। আমরা মাটির দেশ থেকে এসেছি, আজকে প্রবাসী জীবনের তাগিদে আমরা দেশকে ভুললে আমাদের চলবে না, তাই আমাদের আমরা সবাই আমরার দেশর লাগি কাজ করতাম, আমাদের মৌলভীবাজারর লাগি কাজ করতাম। আমাদের মধ্যে ইনশাল্লাহ ইউনিটি আছে, যার কারণে আজকে আমরা এখানে সাউথহ্যাম্পটন, কার্ডিফ সহ বিভিন্ন ইউকের মধ্যে আওয়া আসলে অফ লইয়া একদিন আমরা ডে অফ থাকে, অতি কষ্ট করি সবাই আইছইন। লুটন তনে সহ বিভিন্ন জায়গা তনে আইছইন, পোর্টসমাউথ সহ আমার স্কান্থর্প তনে আইছইন, কিন্তু আমার ফয়সল মামু, আমি ধন্যবাদ জানাই অনেক দূর তনে। মৌলভীবাজারের সবাই যারা আছেন, সবাইকে, যারা এখানে দেখতেছেন এবং আমার ভাইয়াইন যারা এখানে আছেন, সবাইকে শুভেচ্ছা। আসলে আরো বেশি ভালা লাগের, আমরা ইনো সবর গেছ থাকিয়া কিন্তু end of the day এক মাতো আইছে, আমরা মৌলভীবাজারর লাগি কিছু করতাম। ঠিক আছে না নি? আপনারা যারা মৌলভীবাজারি অকল, আপনারা সবে কইরা, অনো তো কথা নাই নি, আমরা করতাম। আমি একটা জিনিস তুলিয়া ধরাম, 84-র বন্যার সময় আমরা মৌলভীবাজার, আমরা সূর্যমুখী যুব পরিষদর পক্ষ থেকে 13,000 টেকার খিচুড়ি দিছলাম। তখনকুর সময় খিচুড়ি দিছলাম, 84-র কথা করাম। তখনকুর সময় দেখছিলাম যে আমাদের লোকেল কুনু মানুষ লাইনর মধ্যে খাড়া নাই। আমার অথচ কি মৌলভীবাজার সুইপার পর্যন্ত লাইনো আইছে না খিচুড়ি খাওয়ার লাগি, সব নন সিলেটি যেরা আছে এরারে খাওয়াইছি। তখন কিতার লাগি আমি করাম যে আমরার মধ্যে কিছু কিছু গরিব আছে যে হে আত্মপ্রকাশ করে না, মানুষর দ্বারে দ্বারে যায় না শরমাইয়া, কিন্তু হে খুব কষ্ট করে। অউ ধরনর মানুষ বাছি বাছি আমরা এই যে ইউনিটি মৌলভীবাজার থাকি আমরা সাহায্য করতাম চাই। মোহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম একটা হাদিস আছে, মোহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর, যেনে অনেক মানুষ আছে আমরা জাকাত দেই, আমরা তুকাই যেরা গরিব জাকাত খায়, জাকাত খায় তারারে দেই। জাকাত পয়লা নিজর ফ্যামিলির যদি কেউ থাকে তারে দিতাম। অনেক মানুষ আছে হে মুখ দি কইতো নায়, কিন্তু আপনারে যেনে হে জাকাত খাইবো কিংবা আপনার হেল্পর লাগিয়া, বিকজ অউ একটু আগে ভাইয়ে কইছইন তার শরম লজ্জায়। কিন্তু এই মানুষরে আমার আপনার দায়িত্ব অইলো গি, যেরা জাকাত কিংবা সাহায্য দেবার তৌফিক আছে, আপনার আমার হুকুম অইলো গি, আপনার আমার গেছে দায়িত্ব অইলো গি, রেসপন্সিবিলিটি অইলো গিয়া, যেনে তানরে তুকাইয়া বার করি আমরা দিতাম, তখন ইটা ডাবল সওয়াব পাইমু। যদি আল্লায় আমরারে সাহায্য করইন, আল্লাহ রাব্বুল আলামিনে আমরার আশা পূর্ণ করইন, আমরা চেষ্টা করমু অসহায় মানুষরে যতটুকু পারি ইউনিটি অফ মৌলভীবাজারর পক্ষ থাকি আমরা সাহায্য সহযোগিতা করতাম। সো আমরা অখন আপনারা দেখরা অনেক পানি উনি আমরার সামনে আইছে, আপনারার মনে হয় তো যেরা যেরা দেখরা যদি জিফরাত পানি আয় সরি আছে মাফ করি দিবা, চাটনি উটনি খাইমু ইনশাআল্লাহ। ইতা কিতা লাগে, মজার মজার চাটনি আছে, হাতকরা দি মাছ, মাশাআল্লাহ। সো অখন আপনারার লগে আর বেশি সময় থাকতাম পাররাম না। খানির ভুক লাগি গেছে, আমার ই ভাইর তো অবস্থা বেশি খারাপ, মাদার লাঞ্চ থাকি খাইছইন না তাইন। ইয়া আল্লাহ, প্রায় কয়েকশো মাইল দূর থাকি তাইন আইছইন আজকের এই প্রোগ্রামর লাগি। Thank you আপনারারে। আর thank you আপনারা সকলরে এগেইন, সিলেট টু লন্ডনর যেরা সাহায্য সহযোগিতা করছইন, শেয়ার করছইন, একটু খানিটা দেখিলউক্কা আপনারা ইনশাআল্লাহ, দেখরানি। মাছর চাটনি, আল্লাহু আকবার। ই মাছ মনে হয় নদী থাকি আইছে না কিতা? আপনারার দাওয়াত রইলো, আপনারা যারা মিস কররা, আমরার জয়নাল আছইন বার্মিংহাম, ম্যানচেস্টার আছইন আমার রুয়েল ভাই, আরো অনেক আইতা পারছইন না, আপনারারে আমরা মিস কররাম, তবে খানি দেখাইরাম, দেখউক্কা। আর দোয়া করইন জানো। ওকে, ইনশাআল্লাহ। So thank you আপনারা সকলরে এগেইন। আর দোয়া করবা অউ জিনিসটা, যে উদ্দেশ্য, যে আশায় নিয়া আমরার এই ইউনিটি অফ মৌলভীবাজার খোলা অইছে, আজকে ইটা ওপেনিং করা অইছে, যাতে আল্লায় এই ওপেনিং যেভাবে খুশি হালতে অইছে, এইরকম কন্টিনিউ আল্লায় এই খুশিটা, এই যে কমিউনিটির যেরা ভাইয়াইন্তে চাচাইন্তে মিলিয়া করছইন, ইটা কন্টিনিউ থাকতো ইনশাআল্লাহ। আর আপনারা যদি মনে করইন কেউর কুনু ইচ্ছা আছে ইটার মাঝে জয়েন অইতা, তারা অলরেডি কইছইন, তারার লগে যোগাযোগ করবা ইনশাআল্লাহ। সো জাজাকাল্লাহ খাইরান। আমরা ইখানো কেউর মাতে কথায় যদি কেউ কুনু আঘাত পাইয়া থাকইন, কষ্ট পাইয়া থাকইন, প্লিজ আল্লাহর রাস্তে মাফ করবা। অইন্য কুনু জাগাত, অইন্য কুনু প্রোগ্রামো আরবার আপনারার লগে দেখা অইবো। আপনারারে অউ জিনিসটা কইছি, সিলেট টু লন্ডনে আজকে দেখানির একমাত্র উদ্দেশ্য অইলো যে ইটা বালা কাম, আর বালা কামর অলওয়েজ আমরা এনকারেজ করি। সো আপনারা যদি কুনু জাগাত এরকম বালা কাম করইন, চাইন যদি আপনারা আমরা ইটা প্রচার করতাম, আপনারা আমরার লগে যোগাযোগ করবা, আমরা চেষ্টা করমু যতখান পারি। আপনার আমার সিলেট to London subscribe করতা ভুলবা না, আর ঘন্টি তো অবশ্য অন করতে ভুলবা না।